안녕하슈. 지금은 벽난로 페인트를 칠하고 있습니다. 이제 또또마님이 원하는 은색 페인트를 전부 칠했는데요. 이게 전부 칠했는데 이게 너무 은색만 있으니까 좀 그렇네요. 그래서 지금 생각에 요 라인은 검은 페인트로 이렇게 뺑들로 검은 페인트로 하고, 요 고구마 통하고 요거 오븐통도 검은 걸로 할까 생각 중이네요. 너무 은색만 하니까 완전 아연 파이프 같아 갖고 좀 모양을 한번 내봐야 되겠어요. 색상을 검정색으로 해서 한번 해봐야 되겠네요. 아이고, 야, 저기 묻으면 안 되지. 에이, 어떻게. 아이, 참. 이러면 안 되는데. 요렇게 검은색을 칠하니까 라인이 이렇게 사는 것 같은데요. 아까보다는 좀 나은 것 같네요. 그냥 전체가 허연 것보다는 훨씬 나은 것 같습니다. 이렇게 오늘은 벽난로 페인트 작업하고 있습니다. 이렇게 오늘 페인트 작업이 마무리됐습니다. 가운데는 은색으로 칠했고요. 테두리하고 고구마통, 오븐통은 은색으로 이렇게 검정색으로 이렇게 칠했네요. 여기는 오븐통, 여기는 고구마통 두 개. 그렇고 요거는 연통이 안 보이죠? 원래 연통 자리가 저기인데 연통을 없앴습니다. 그래갖고 연통이 없습니다. 하늘에서 연통이 없고요. 연통이 여기 바닥으로 갔습니다. 바닥으로. 이렇게 해갖고 여기가 이제 바깥에서 불 때는 데인데 여기가 열이 워낙 강해서 이렇게 보강을 했습니다. 휘어지지 않게. 철판이 열이 강하니까 후임이 있더라고요. 그래서 이렇게 보강을 했고요. 이 겨울에는 여기다 이제 주전자나 뭐 같은 거 올려놓고 물을 끓여 먹거나 가습 효과를 보던가 이렇게 활용을 합니다. 이렇게 오늘은 벽난로 페인트 작업이 마무리됐습니다. 감사합니다.